ແລະអ្នកនាងទាំងអស់គ្នាមកដល់ជួញខ្ញុំក្នុងត្រីប្រូនិនជេណាអ្នកគ្នាអ្នកនាងទាំងអស់គ្នារីវ្យូខនរួសអមបាលីចិនតម្លៃ40ដុល្លារអ្នកគ្នាចាខននេះដំបងតម្លៃ50អ្នកគ្នាណាតឥឡូវ ជាមួយនឹងស្គីនលីវស្តែគឺឈុនស្នេហើយនឹងស្គីនអេនជេឡាស្តែស្តែណាតាលីស្តែជាមួយនឹងស្គីនហ្វេនីស្តែយូណៃស្តែជាមួយនឹងរ៉េឆ្ស្ប៉េសៀលហ្វ្រេឆ្ស្ប៉េសៀលជាមួយនឹងថាស្ប៉េសៀលយូសុងស្នេដូស្តែជាមួយនឹងគ្រីស្តែហើយស្តែគឺវើស្តែគឺវើសូរីអេអឺយូណៃសូរីអេជាមួយនឹងស្គីហារ៉ប៥ដប៥អឺគឺឈុនលីឈុនមកក្របអ្នកគ្នាណាជាមួយនឹងក្រេនជលឡៃប៊ុនមាទីស្ប៉េសៀលជាមួយនឹងលីងស្តែមកឆៃពីកជាម
chắc khăn này cứ thu thay mình tới nằm lại xe sập đất lại bên rết có lỗ chắc bất xin nhận ra khi sẽ lãnh ra khi này tất cả chạy cho phê bình nhóm bán bị tất cả tinh hay phê bình nhóm quý mình chú mô rộp nên chạy phê rồi phê bình tìm mình chú mô rộp nên chạy shop rồi này này tất cả khom lấy mà bình nhóm toàn bởi gặp nâng sạp tèm rồi này hay nhóm tình yêu sạp rồi chú này này